昨年8月、全国的な集中豪雨により甚大な被害に見舞われたチョンラナムド国村。섬진강투기범람하면서여기마을전체가침수됐어요물이다들어갔고아직물이어디까지차고아차다가일어나서본게막물이그렇게아차지를몰랐는데그렇게차갖고는昨日のことのように鮮明なあの日の悪夢、あの日の被害の爪痕は未だに残っています。우리지금어디까지찼었냐면은요거의지금저방문중간부분까지물이찼습니다그렇죠이것은단흙으로만지었기때문에그렇습니다물이닿으면불러지고예근데조사가그흙이이렇게그냥무너져버립니다자동으로天井の高さまで浸水する被害を受けた家。今にも倒れそうで危なっかしく見えます。人が住むことができない崩壊危険診断を受けましたが、経済的に難しいために家を修理できなかったそうです。現場調査を通して被害を受けた家庭の痛ましい事情を聞いた We Love You は、住宅新築のための寄付金を集め、古びた住宅の撤去作業、また新築工事までを支援しました。特に今回の住宅改善支援事業は、国際 We Love You 運動本部と国村郡庁、国村郡地域社会保障協議会、社会福祉共同募金会がタイアップしたといいます。水害によって崩壊しかけた住宅を新しく建て直し、生きる希望を持ってもらおうという We Love You の提案がベースとなったそうです。우리이제국제1호부센터여기운동본부에서먼저제안이오셨고거기에힘을입어서저희가또공동모금에서만집주택그매칭사업이있었어요그래서그사업하고이사업이같이시기가잘맞아서금액을만들수있었고여러가지공사거쳐서이번에마무리하게돼서입주하게됐습니다미나가待ちに待っていた入居式の日新しい装いで登場した希望のラブハウスがやっと完成しました단체에서이렇게큰기부를해주셔서오늘에이렇게예쁜집을마련하게됐습니다저분들에게는정말로삶의큰희망이되지않을까이런생각을갖고요너무너무도감사드리고또저분들이힘을내서잘살아가실수있도록해주시면또한번감사드립니다우리윌러브회장님께서특별히우리곡성이이렇게신경쓰고도와주셔서감사합니다우리윌러브회원님들혹시또다른지역에이런일이있다면저희도열심히나서서돕겠습니다위러브단체가또이러한우리저곡성의오지까지이렇게오셔서이러한엄청난일을하고계신것에놀랐고여러분들이관심을갖는그십시일반의성금이또이렇게큰성과를내기때문에아마이러한운동이계속될수록위러브뿐만아니라이사회가맑아지고더욱더보람된생활을할수있을것같습니다여기에보면은간판이희망이꽃피는집이라고돼있지않습니까행복하게삶을살았으면좋겠다는네마음입니다ドキドキしながら家に入ってみると丈夫でありつつも断熱がしっかりできるように神経を使ったそうです선배들이이렇게이중창으로준비를했습니다네네장점은단열이죠단열어디단열국제유럽에서도와주니까이게되는것이죠 그냥우리또국제유럽에서안도와줬으면은이게또이렇게나왔을까요시대에빠질수있는큰힘이될것입니다고맙습니다국제유럽운동본부여러분정말감사합니다고맙습니다복많이받으세요이렇게좋은일을많이해줘서예회장님감사합니다너무너무감사합니다도와줘서그러죠그러죠안걸리죠이제따뜻히자고비가오나눈이오나걱정이없죠아회장님감사합니다아이고너무감사해요나이웃에사는아주 사람인데너무나도그냥옆에서살면서너무나도눈물을흘려짜서이제이렇게새로서들어서집을지어줘서진짜감사합니다 入居式の後 We Love You の会員たちがチャリティー対象家庭を再び訪問しました여기또이불이굉장히좋은이불입니다 TV 여기다
좋으시고 참 집이 따뜻하고 좋습니다. 감사합니다. 폭우로 인해서 잘 피 준비를 해주셨네요. 회장님의 말씀대로 이분들이 따뜻하게 이렇게 사셨으면 좋겠고 그런 봉사에 저희가 참여할 수 있어서 정말 감사했습니다. 目の前が 真っ暗で 絶望的だったとしても 再び 立ち上がらせてくれる 力は まさに 希望です。 希望の花が 咲き乱れる 温かい家で 老夫婦が 幸せに 長生きされますように 願います。